এই জন্য আমিরুল আউলিয়ার দরবারে বাবা নাচানাচি নয়, সবকিছুর ভিতরে গভীরভাবে বসে যা চাইবেন তা পেয়ে যাবেন। জিয়ারতের মধ্যে হচ্ছে দুই চোখের পানি ঠাস ঠাস করে যখন ফেলবেন, কোনো কারোর সাথে কথা বলবেন না, নিজেকে সঁপে দিলেন। ও আমার বাবা রে, আপন মা বাবার কাছে গেলে কিছু পাই, বন্ধুর কাছে গেলে কিছু পাই, বাবা বানাইলাম আপনাকে, জোরে বলুন না সুবহানাল্লাহ। আর আমার বাবা নাই, মা জন্ম দিয়ে, বাবা জন্ম দিয়ে আমাকে রেখে গেল। এই আমিরুল আউলিয়া, এই হযরত আবু ইউসুফ শাহ আল আমিরি, বাবা কোথায় যাব, কোন দরবারে যাব? এখন বাবা বানিয়ে আপনার কাছে বসলাম। চোখের পানি যখন পড়তে থাকবে, আপনার গুড়িয়ে যখন মাটিতে গড়াইতে থাকবে, ওই সময় আল্লাহর ওলি পাগল হয়ে যায়। আমিরুল আউলিয়া পাগল হইয়া এলান দিলেন, এই আসাদ আলী মাস্টার, পারলাম না, পারলাম না, পারলাম না। একটা কাজ করতে পারবি? উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। আমার আকবর শাহর মাজারটা তৈরি করে দে। আকবর শাহর মাজার, নবী গায়েব জানে না? অলি? জোরে বলেন না। অলিরা গায়েব জানে কি জানে না? এখন আকবর শাহর মাজার তৈরি করলে ফাঁসির থেকে মুক্তি পাওয়া যায়। সুবহানাল্লাহ বলেন না। আসাদ আলী মাস্টার, বাবারে, ইবে হইল্লা হাম ইয়ান তো ন বুঝিলাম। ইবের কদমত আই তো আরেক বাজা বাজিলাম। ইবে হইল্লা হতা। হুজুরে হইল দে কি, তোল্লা এতক্ষণ কিছু নাই, মাথা ঘামাইতাম ন। যেত্তে ফোঁত ধরি হাঁদন শুরু গরি দি, না, তোল্লা কেন গইজ্জুম আর। আচ্ছা, যা, যা, যা। আঁরো আকবর শাহর মাজারগান বাঁধি দিতে পারিবি নি? তো ইতে তো ভিতরে ভিতরে এন এত বড় ফক্কর মানুষ ন, ঠিক না? তারপরও আল্লাহর অলির জবান ইয়ান খোদার জবান। يتقرب إلي عبدي بالنوافل, হাদিসে কুদসি, কিতাবুর রিকাক, বুখারী শরীফ। সুবহানাল্লাহ। আরেকটু জোরে। আল্লাহর অলিদের জবান যখনই মুখ খুলে বের হলো, এই আসাদুল্লাহ মাস্টার, দেরি করিস না, আমার আকবর শাহর মাজারটা তৈরি করে দিতে পারবি? বলে যে, হুজুর, যদি আমি মুক্তি পাই, ওয়াদা দিলাম। শর্ত লাগাই দিই, ঠিক না? তারপরেও কি আল্লাহর অলির অন্তর্গামী না এলাকার মানুষ? চাইতাম কা, সুবহানাল্লাহ। ইবে দেখে না ন দেখে? যা, যা, নিয়ত গইজ্জস না? নিয়ত গইজ্জি, সুবহানাল্লাহ। প্রত্যেক দিন হাজিরা, যাওয়ার আগে সকালবেলা, কত এড়ো, এটা কি লেখছে? যা, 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 তাড়াতাড়ি যা গই, তোল্লা বেক্কুন অপেক্ষা গরের। তার মানে মইজ্জুম দে। এখন বেক্কুনে তৈয়ার, যাইবার সময় বেক্কুন আঁরারে মাফ গরি দিয়ন, আঁরা উকিলরে বউত হষ্ট গইজ্জি, অনর মুক্তি ন ফাই। এখন হাকিমে হন রায় দে, আল্লায় জানে, নিশ্চিত আঁরার হনো পয়েন্ট ন চলের দে। আল্লাহু আকবার। আর আঁরো আমিরুল আউলিয়া কি হই দিয়ে দে? জিয়ারতল্লা বই না ন বই? ন মাতে। জিয়ারতল্লা বই না ন বই? ইয়া কি নবী মরা, আমিরুল আউলিয়া মরা না? খোদার কসম, আঁত্তে অসংখ্য নজির আছে দে, ইবে অনরা বুঝিবেন দে, জানিবেন দে, এত্তুন হইলাম নাই। আমিরুল আউলিয়ার গোলামি গরিয়েরে, মোষ দিয়েরে, ছল দিয়েরে, হচুর লতি হাবাই, ওরে বাপ রে বাপ, গোডা গোডা ক্যান্সার রোগীরে মুক্ত গরি দিয়ে হাজার হাজার নজির আছে না নাই? কিন্তু শর্ত অইলদে তুই আমিরুল আউলিয়ার দরবারত যাবি। বড় করে সুবহানাল্লাহ। আমিরুল আউলিয়া তোরা আগে সন ফরিবো। যেত্তে আইয়েরে চিৎকার দি হাঁদি উঠি, হাঁদিলে ফুয়া দুধ ফাই, ন হাঁদিলে ফুয়া, আমাক্কানা বড় গরি হন না। আফন মায়ও তো দুধ ন দে। আসাদ আলী মাস্টার যেত্তে গেইয়্যে, হাকিম জিব্বাত হন হাই বই রইয়্যে, বেক্কুনে চকুর ফানি ছাড়ের, হাকিম এহন রায় দিবো। যারা হইতে যদি ইয়ান বানাওয়াট মামলা, ইবারে তো বাঁচাইবার হনো কেউ নাই। হাকিম উল্টো পুল্টো চাই, বেলা কসুর মুক্তি দিয়া গেল। এক্কানা বড় গরি সুবহানাল্লাহ হন না। এই সময় তাই গুদাম ঘর টিন দি যিবা বাঁধি দি ইবা আসাদ আলী মাস্টার। হই দে হনে? জিয়ারত দরকার আছে না? এবার প্র্যাকটিক্যাল হযরতে হাকিমুল উম্মত, সুবহানাল্লাহ হন না। একদম শেষ। অবা, ইয়ান ন হইলে বুঝতে আসতো না, 2 মিনিট ওভার গরি ফেলাই। হুজুরে ক্ষমা গরি দিবো। ইবা অইলদে আব্দুর রহিম মুহাদ্দিসে দেহলভী। প্রত্যেক বছর অলি আল্লাহ সফর গরে দে, বউত মাজার নাই, বউত তরিকতর পীর সাব অল নাই, বিভিন্ন চাই চাই অলি আল্লাহর তাসাররুফাত গরিয়েরে, এ বছর ইবার দরবারত, এ বছর ইবার দরবারত, ইবার দরবারত। তো প্রত্যেক বছর শাহ আব্দুর রহিম মুহাদ্দিসে দেহলভী রহমতুল্লাহ আলাইহি, তান উগ্গো এলাকার বিরাট হাস্তি, কিন্তু হাস্তি ইবার মাজার হন্ডে? বেমা জঙ্গলাত, যেডে মগরিবর আগে মানুষ বেগ্গুন ত্যাগ গরি চলে গিয়ে। সুবহানাল্লাহ। এডে যারা যাইবেন জিয়ারতত, মগরিবর নামাজর ফর আর কেউ থাই ন ফারিবো। চলিন ফরিবো, জিন, ফরি, বাঘ, ভাল্লুক, এগুনর আচরণ। একদম সংক্ষেপ। বন্ধুরা আমার, শাহ আব্দুর রহিম মুহাদ্দিসে দেহলভী বহর নিয়ে হুজুরের দরবারে গেলেন, কিন্তু বহর সাজতে সাজতে, হাঁটাহাঁটি করতে করতে, জিয়ারত সারতে সারতে সবার পেটের মধ্যে ক্ষুধা এসে গেল। হুজুর, রাতের সন্ধ্যা নেমে আসতে লাগলো, আমরা যাব কই? এখানে কোনো দোকান নাই, এখানে কোনো হোটেল নাই, আমরা কোথায় পাবো খাবার? যখনই জিয়ারত করে বসলেন, এলান দিলেন, বাবারে, তোদের যাদের মন চায় চলে যেতে পারবি, আমি কিন্তু যেতে পারবো না। হুজুর, এখানে বাঘ আছে, এখানে বড় বড় জন্তুরা আছে, আপনাকে খেয়ে ফেলবে। বলে যে, না না বাবারা, জেনে রাখো, শুনে রাখো, যার জিয়ারত করতে এসেছি আমি, উনি আমাকে এলান দিলেন, ও শাহ আব্দুর রহিম মুহাদ্দিসে দেহলভী, আমার দরবারে এসে ক্ষুধার্ত পেট নিয়ে কেমন করে যাবে? একটু অপেক্ষা করো, আমি তোমাদের জন্য খাবারের ব্যবস্থা করছি। জিয়ারত গরন দরহার আছে না? জিয়ারতর লাভ আছে না? ইয়া কি ইবে গরতে না? উসিলা অইয়ে দে, সুবহানাল্লাহ হন না। দোনোয়ান এক্কনে আনিবার লাই এই ঘটনাগান হই আঁর ওয়াজ শেষ। সুবহানাল্লাহ হন না। নবীয়ে হদ্দে কি শাফাআত ওয়াজিব। এহন অলি আল্লাহর মামলার মইধ্যে হদ্দে আল্লাহর ডাইরেক্ট কোরআন। সুবহানাল্লাহ হন না। আল আখিল্লাউ ইয়াউমাইযিন বা'দুহুম লিবা'দিন আদুউন ইল্লাল মুত্তাকিন। কিয়ামতর মাঠত আফন বউ, আফন ফোয়া, আফন মা বাপ, বেয়াক্কুন দুশমনে পরিণত অইবো। কিন্তু একমাত্র আমিরুল আউলিয়া আবু ইউসুফ শাহ আল আমিরি কদ্দাসাল্লাহু সিররাহুল আজিজ আজিয়ার বৈঠকর হারনে আঁরা বেয়াক্কুনরে আতত ধরি জান্নাতত লই যাইবো। একবারে বুখারী, মুসলিম, তিরমিজি, আবু দাউদ, নাসাই ন, আরো মেশকাত শরীফত আছে। এ কাদের আহিম বইতো, তুই বইয়ু, বইয়ু, ইত বইয়ু। আঁই ফাই তোঁয়ার জিনিস, বইয়ু। অবা কাদেরে হদ্দে কি দে ফটিয়ার ফোয়া। আঁই আঁদা দেই, ভিক্ষা গরি ন হাই। আল্লায় আঁরে শক্তি দিয়ে, আঁই ব্যবসা গরি হাই। এতল্লাই যারাত্তে ফারন, আজিয়া তান আঁরে টিয়া দন ফইত্তো ন। আজিয়া বেগ্গুন দরবারত দিবেন দে। আঁই কিছু নিবার লাই আইস্যি, অনরা নিবার লাই আইস্যন। আঁরে যেডে দন, আঁর এতিমর লাই খোরাক দন ফরে। কারণ যিয়ান বাংলাদেশর মধ্যে কেউ ন গরে, ইয়ান আঁই গইজ্জি, আলহামদুলিল্লাহ। বেগ্গুনে জানন তো। এতল্লাই দাওয়াত দিলাম দে, যে সমস্ত মা বইন অক্কল স্বামী হারই, উগ্গা মাইফোয়ার লাই জীবন যৌবন আছে, বিয়ে লই ন ফারের। অনরার নৈতিক দায়িত্ব মাইফোয়ারে চাকরানি ন বানাই, অন্য হনো কারিগরি বিদ্যা ন দি, আল্লাহর কোরআনর হাফেজ বানন, আঁরা ইবারে হাফেজে কোরআন বানাই দিয়ুম, ডিগ্রি পর্যন্ত ফরাইয়ুম, বিনা যৌতুকে বিয়েও দিয়ুম, হনো ভর্তি ফি নাই, হনো খোরাকি নাই, তিন বেলা খানা, চারগো ড্রেস, বোরকা, বেক্কিন আঁরো। শুধু রোহিঙ্গা অইতে ন, বাংলাদেশি অন ফরিবো। আলহামদুলিল্লাহ ন হইবেন? উগ্গা এতিম মাইফোয়ারে হষ্ট যারা ফাইতে লাইগ্গুন, 5 অইতে 10 বছর, 5, 6, 7, 8, 9, 10। দাওয়াত্তান দিলাইলাম। আজিয়া ফাইল্লে দে তুন উগ্গা পপকর্ন লইবেন, 4 আনা 8 আনা যুন লাভ অইবো, ইতার মা, ইতার ভাই বইনরে হাবাইবো। আল্লাহ লইবার তৌফিক দঅ। নিজে ন হাইলে কেরে লই দি ফেলাইয়ুম, তো লাভ অইবো। আল্লাহ কবুল গরক। আঁই হদ্দুর গেলাম দে বা? শাহ আব্দুর রহিম মুহাদ্দিসে দেহলভী। মাগরিবের নামাজ হয়ে গেল, কেউ কেউ চলে গেল, আবার কেউ কেউ বলে যে আমার মুর্শিদকে খেয়ে ফেলবে, আমরা চলে যাব। না না, হুজুরকে ঘিরে অনেকে বসে রইলেন, মানুষের গতিগম্য নাই, আপনজন স্বজন কেউ নাই। মাগরিব থেকে রাতের 12টা, ধৈর্য ধারণ করা, সবর করা, ইস্তাইনু বিসসবরে, উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। আল্লাহর কাছে সাহায্য তলব করো ধৈর্যের ভিতর দিয়ে, ঠিক কিনা? সবর করলেন। অলির কথা কখনো মিথ্যা হতে পারে না। একদিকে জিয়ারত, যখন জিয়ারতে গেলেন, চিন্তার মধ্যে মগ্ন হলো, হু হু করে কাঁদতে লাগলেন, দরবারের দিকে রুজু হয়ে বসে রইলেন। ও বন্ধুরা, বাবারা, ভাইরা আমার, অলিরা মরা নয়, আউলিয়া আল্লাহ লা ইয়ামুতুনা ওয়ালাকিন ইয়ান্তাকিলুনা মিন দারিন ইলা দার। আল্লাহর অলিরা মরতে পারে না, কলবে মকানি করে মাত্র। গোটা বিশ্বকে জানান দিয়ে দিলেন। আব্দুর রহিম মুহাদ্দিসে দেহলভী কাঁদতে কাঁদতে শাহ আব্দুল হক মুহাদ্দিসে দেহলভীর বাবাজান, যার মাধ্যমে এশিয়া মহাদেশে আমরা হাদিসের কিতাব পেলাম, ওনার মামলা বলতে লাগলাম। কেন জিয়ারত করব না আমরা? জিয়ারতে গেলে আমাদের কি লাভ? জিয়ারত এটা পূজা নয়, জিয়ারত ইবাদত। জিয়ারত, জিয়ারত, আরো জোরে জিয়ারত। বেয়াক্কলের গুষ্টিরা, বুঝস না, সুঝস না, একবার জিয়ারত করে দেখ না, তারপরে মজা টের পেয়ে যাবি, কত ধানে কত চাল। সুবহানাল্লাহ বলেন না। তোর জীবনে তুই জিয়ারত করস না, তুই কোত্থেকে বুঝবি? জিয়ারত একবার করে দেখ না, তারপর মজা পেয়ে যাবি। সুবহানাল্লাহ বলেন না। তোর কাছে তো সেই চোখ নাই। শাহ আব্দুর রহিম মুহাদ্দিসে দেহলভী, জগৎ বিখ্যাত মুহাদ্দিসের বাবা, বিশ্বকে তাক লাগাই দিলেন। রাতের 12টার কাঁটা, হুজুর, বলে, তোমরা অপেক্ষা করো, হুজুর, তোমরা অপেক্ষা করো, হুজুর, তোমরা অপেক্ষা করো। আল্লাহর ওলির কথা কখনো ফেরত হতে পারে? রাতের 12টার কাঁটা যখন হলো, দেখা গেল একদম নিশিরাত একজন মেয়ে, ঘোমটা পরিধান করা, জগ, যতজন ততগুলো বর্তন, যতজন ততগুলো টুকরো মাংসের, যতজন ততগুলো গ্লাস, এইভাবে ভাঁজ করে বড় কষ্ট করে আস্তে আস্তে, ও আল্লাহর বন্দা, তোরা কে আছো না? মাজারওয়ালা ভিতর, মাজারওয়ালা যারা তা হ, আঁই উগ্গো নারী মাইয়াফোয়া, পর্দানশীন মাইয়াফোয়া, আইস্যি দি, আঁই এক্কানা অনরার মান্নত গইজ্যি দি মেহমানদারি গরিবাল্লাই, সুবহানাল্লাহ। এক্কানা বড় গরি সুবহানাল্লাহ হন না। আচ্ছা, যেডে বাঘর ভয়, জিন, ফরি, ভূত, মাইয়াফোয়া ইবা মান্নত গইজ্যে দে জামাইয়ে ব্যবসা গইত্তো গেইয়ে। যে ব্যবসাত্তুন যিও টাইমে ন আইয়ে, আঁর জামাই দুনিয়াত্তুন গেইয়ে গই। আল্লাহ, ফল্লা অলির দরবারত আঁই মান্নত গইল্লাম, যিবা হাঁসি কুরো আছে, যিবা সবচেয়ে লাতা কুরো বড় অইয়ে, আঁর জামাই যদি ফিরি আইয়ে, আল্লাহ রাতিয়া যেত্তক্ষণ তাইবো আইয়ুক, আঁর হায়াত ইয়ান আঁই কোরবান গরি দিলাম, ইবারে আঁই ঠেঙর তলদি জবে গরিয়েরে, আঁই আল্লাহর অলির দরবারত মেহমানদারি গইজ্যুম। ওমা এক্কানা বড় গরি, বুঝতে হষ্ট অইয়ে না হনো? জিয়ারত দরকার আছে না? আল্লাহ আঁরারে বুঝিবার তৌফিক। আরেকবার দর দিলি, আঁরার শাহজাদা হুজুর তা না, পীর সাব হুজুর তা না, এত ওয়াজ অইবো দেরি। আল্লাহ কবুল গরক। ওয়াজ বেশি নয় না, মাইকো হতা আর ন ফারি। সালাতুন ইয়া, সালামুন ইয়া হাবিবাল্লাহ আলাইকুম, সালাতুন ইয়া। آپ کی فرقت نے مارا یا نبی، دل ہوا غم سے دو پارا یا نبی، صلاۃ یا۔ چین آتا ہے میرے دل کو تمام، جب پکاروں دل سے اپنا یا نبی، صلاۃ یا۔ عن بريدة رضي الله قال، قال رسول الله صلى الله عليه وسلم: نهيتكم عن زيارة القبور فزوروها. সুবহানাল্লাহ। প্রথম যুগে রসুলে পাক জিয়ারত করতে নিষেধাজ্ঞা দিয়েছিলেন। প্রথম যুগে কবর জিয়ারতের মামলায় আমার রসুল নিষেধাজ্ঞা দিয়েছিলেন। পরবর্তীতে আমার রসুল বলতে, ফাজুরুহা, না, না, তোমাদেরকে নিষেধাজ্ঞা করেছিলাম, এখন থেকে আমি রসুল বলছি, তোমরা জিয়ারত করো। একটু জোরে বলুন না, সুবহানাল্লাহ। হযরতে আব্দুল্লাহ ইবনে মাসউদ, আন্না রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ক্বালা, কুনতু নাহাইতুকুম আন জিয়ারাতিল কুবুর ফাজুরুহা। রসুল কেন করব? ফাইন্নাহা তুজাহহিদু ফিদ দুনিয়া ওয়া তুযাক্কিরু আল আখিরা। সুবহানাল্লাহ। জিয়ারত করলে দুনিয়ার কথার থেকে ছুটে আসা যায়, আখিরাতের কথা মনে পড়ে যায়। একটু জোরে বলুন না সুবহানাল্লাহ। জিয়ারত করার দরকার আছে না নাই? শাহ আব্দুর রহিম মুহাদ্দিসে দেহলভী আল্লাহু আকবার বলে উঠে গেলেন মারে। মেয়েদের সাথে কথা বলতে মারে। অ বা, তুই হন ঘরর মাইয়াফোয়া, হন ফ্যামিলির মাইয়াফোয়া, তুই মানুষ না জিন না ফরি? অ বা, আঁই ফরিও ন, জিনও ন, আঁই উগ্গো আল্লাহর বন্দি। অ বা, তোঁয়ার হানা হাইতাম ন? আঁরারে ভয় লাগে দে, তোঁয়ার হানা ইন হাইবার লাই, সুবহানাল্লাহ। মাজারওয়ালা আঁরারে ভয় লাগে দে, আজিয়া মেহমানদারি গরিবো। হ্যাঁ? এডে তো এদ্দুর রাতিয়া জিন ফরি ছাড়া। তোঁয়ারা মানুষ না? হদ্দে আঁর নাম আঁই শাহ আব্দুর রহিম মুহাদ্দিসে দেহলভী। আঁরা বহট্টি আইস্যি দে জিয়ারত গরিবার লাই। কিন্তু আঁরো জিয়ারত যিবার গইত্তাম আইস্যি, ইবা হদ্দে, ও তোঁয়ারা আঁর দরবারত্তুন হাইল্যা মুখে ন যাইয়ো। আরো বড় গরি সুবহানাল্লাহ হন না। আঁর দরবারত্তুন তোঁয়ারা হাইল্যা মুখে ন যাইয়ো। হালি কিয়ামতর মাঠত আঁর মুস্তফারে কি জোয়াব দিয়ুম? অনে তো নায়েবে রসুল। অনে তো নায়েবে রসুল। এবার শুভ সংবাদ দের। তোঁয়ার নসরর ভিতর বিশ্ববরেণ্য নবীর গোলাম আইবো, হাদিস বিশারদ অক্কল আইবো, গোটা বিশ্বরে বিজয় গরিবো। তুঁই এইল্যা ফোয়ার বাপ। এতাল্লাই তুঁই আঁর দরবারত্তুন হাইল্যা মুখে কেনে যাইবা? ভরা মুখে যন ফরিবো। এক্কান অপেক্ষা গরো। দেহা গেল দে মেইফাইবর মুখত্তুন বেয়াক্কিন উনি, আঁর জামাই ঘরত আইস্যি, আঁই জামাইরে ন হই, আঁই এহন বাইরর, অনে বইয়ুন, রান্না বান্না তৈরি গরি জামাইরে ন হাবাই, আঁই আইস্যি দে আল্লার অলি ইবার দরবারত, আঁরে একটু দয়া গইজ্জুন, আঁল্লাই এক্কান দোয়া গইজ্জুন, ধরন, হদ্দে আমা বইয়ো না, দেহা যাদ্দে যেদুগ্গুন মানুষ এতিক্কিন বর্তন, যেদুগ্গুন মানুষ এতিক্কিন টুরো, যেদুগ্গুন মানুষ ফানি যেতান লাগে এতিক্কিন, অদে অদে বেয়াক্কিন কামা হুক্কু দি, হদ্দে অবা, আঁরা এক্কানা হাই, তোঁয়ার জিনিস লই যও, তাড়াতাড়ি হাবাইয়েরে যারগই, দেহা দে এক্কান জিনিসর শর্ট নাই, অভারও নাই, সুবহানাল্লাহ। কিন্তু ঘরত তো জামাই বউলে রাখিছি, সুবহানাল্লাহ। ফাতিহা খানি গরি দোয়া গরি দি, তকদির হমিক্কা ইয়া। আল্লাহ আঁরারে জিয়ারত বুঝিবার তৌফিক দান গরো, উসিলা বুঝিবার তৌফিক দান গরো। আজিয়ার মাহফিলরে আল্লাহ কবুল গরো। কিয়ামত অবধি আওলাদে শাহ আমিরুজ্জামান হযরতে শাহ সুফি আবু ইউসুফ শাহ আমির ভান্ডারী কদ্দাসাল্লাহু সিররাহুল আজিজ আওলাদদের মাধ্যমে আজকের এই মাহফিলকে জারি আর সারি রাখুক। যাদের অর্থ দিয়ে, যাদের স্বার্থ দিয়ে, যাদের প্রেম দিয়ে, যাদের ভালোবাসা দিয়ে আজকের মাহফিল সফল সার্থক হলো, যাদের হাদিয়ার মাধ্যমে তবরুকাতের ব্যবস্থা হলো, আল্লাহ তাদেরকে শানদার কামিয়াবি দান করুক। শাহজাদা পীরে তরিকত মুর্শিদে বরহকদেরকে আল্লাহ অফুরন্ত নিয়ামত দান করুক। না জানি আমি গোলামের বাচ্চা গোলাম কেমন করে সুযোগ পেয়ে গেলাম, আমার ভাইজানদের অন্তরে কেমন করে ঢুকে গেলাম। আল্লাহ, আজকের মাহফিলের মধ্যে যতটুকু কথা বলার সুযোগ পেয়েছি, হাজার ভাগ রয়ে গেল, সামান্যতম আলোচনা করলাম। আল্লাহ, এই আলোচনাটুকু আমলে জিন্দেগি বানাবার তৌফিক দান করুন। আওলাদে আমির ভান্ডারীদের রুহানি ফয়েজে করম দিয়ে আল্লাহ আমাদের সবার মালামাল করে দিন। আমিরুল আউলিয়ার নেগাহে করম দিয়ে আমাদের প্রত্যেকের হাজতকে পূর্ণ করে দিন। আমি আজকে আমার ভাইজানের কাছে দোয়া চাইব, পীরে তরিকতের কাছে, অপেক্ষা কর, পীরে তরিকতের কাছে। আমার এতিম মেয়েদের, 10 বছর পিছে ছিলাম, আলহামদুলিল্লাহ আপনাদের দোয়ায় 10 বছর আমি এগিয়ে গিয়েছি। গোটা বাংলায় এখনো কেউ পারেনি, সে কাজটা আমি করে ফেলেছি। আপনারা দোয়া করবেন, একজন মেয়ে পারলে পাঠাইবেন, পারলে একবার দেখে আসবেন। আর আমার কাছে আল্লাহ কোনো রোগ দেয় নাই, আলহামদুলিল্লাহ। শুধু আজকে 9 মাস ধরে প্রায় পায়ের ব্যথা, হাঁটুর ব্যথা, হাঁটতে পারি না, নামাজ পড়তে কষ্ট হচ্ছে। সেহেতু আপনাদের কাছে দোয়া চাইবো, ভাইজানের কাছে মিনতি করব, যেন বাবার মাধ্যমে আমিরুল আউলিয়ার কাছ থেকে আজকে যেন একটু শাফার কিছু দয়া যেন পেয়ে যাই। আমিন বলবেন না? দোয়া করবেন আপনারা। আমি বেশি দিন বেঁচে থাকতে চাই না, তবে আমার এতিমদের মেয়েদের জন্য 10 লাখ মাসিক ইনকাম, ছেলেদের জন্য 5 লাখ। আবার আপনি বলবেন যে, "হুজুর, ইন হঁত্তে ফারিবেন, ইন আঁরারে হতা হইতে?" না, না, দশো বেশ আঁই বিয়ে দি যাইত ফারি মতো। যেহেতু মাইয়াফোয়ানর বাপ নাই, এতিম মাইয়াফোয়া, ইতারার জামাইর আতত যেন আঁই তুলি দিত ফারি। দশো বেশ, এদ্দুর হায়াত ফাইলে যথেষ্ট। আমিন হন না? দোয়া গরিবেন না? কে গোসইন নানার হতা? আজিয়া নাত কি ন ফরির হইতে বহুত ফরিবেন। আল্লাহ আমাদেরকে কবুল করুক। তো মদিনার গোলামি আমায় দে, ও হযরত কিবলা, মদিনার গোলামি, মদিনার গোলামি আমায় দে, ও আমির বাবা, মদিনার গোলামি। যারা পারেন একটা একটা নিয়ে নেন না এই ফাঁকে, আবার তবরুকের জন্য পারবেন না। যারা পারেন একটা একটা করে নিয়ে নেন, আস্তে আস্তে হাঁটো। তুমি কারোর সাথে পা না বাজে মতো। মদিনার গোলামি আমায় দে, ও আমির বাবা, মদিনার গোলামি। স্বর্ণ চাঁদি রূপা চাই না, চরণ ধূলি এই কামনা। স্বর্ণ চাঁদি রূপা চাই না, চরণ ধূলি এই কামনা। ভাঙা তকদির। জোড়া লাগাই দে, ও হযরত কিবলা, ভাঙা তকদির জোড়া লাগাই দে, ও আমির বাবা, মদিনার গোলামি, মদিনার গোলামি আমায় দে, ও আমির বাবা, মদিনার গোলামি। বেলায়েতের গভর্নরি, গৌসে খুদা মাইজভান্ডারি, বেলায়েতের গভর্নরি, আমির বাবা, আমির ভান্ডারি, হাসান রেজার অন্তর জুড়াই দে, ও আমির বাবা, হাসান রেজার অন্তর জুড়াই দে, ও ইউসুফ বাবা, মদিনার গোলামি আমায় দে, মদিনার গোলামি আমায় দে, ও হযরত কিবলা, মদিনার গোলামি। ভক্ত মুরিদ আশেকানরা আশা নিয়ে আসে যারা, ভক্ত মুরিদ আশেকানরা আশা নিয়ে আসে যারা, সবার আশা পূরণ কইরা দে, ও আমির বাবা, সবার আশা পূরণ কইরা দে, ও বাবাজান বাবা, মদিনার গোলামি আমায় দে, মদিনার গোলামি আমায় দে, ও হযরত কিবলা, মদিনার গোলামি। ভক্ত মুরিদ আশেকানরা আশা নিয়ে আসে যারা, ভক্ত মুরিদ আশেকানরা আশা নিয়ে আসে যারা, সবার আশা পূরণ কইরা দে, ও হযরত কিবলা, সবার আশা পূরণ কইরা দে, ও আমির বাবা, মদিনার গোলামি আমায় দে, মদিনার গোলামি আমায় দে, ও আমির বাবা, মদিনার গোলামি। মাইজভান্ডারের মিলন মেলা, অলি আল্লাহর বীজ তলা, মাইজভান্ডারের মিলন মেলা, অলি আল্লাহর বীজ তলা, শেরে খুদা আলীর সদকা দে, ও হযরত কিবলা, শেরে খুদা আলীর সদকা দে, ও বাবাজান কিবলা, মদিনার গোলামি আমায় দে, মদিনার গোলামি আমায় দে, ও আমির বাবা, মদিনার গোলামি। ফটিকছড়ি থানার মাঝে শুয়ে আছো আজীব সাজে, ফটিকছড়ি থানার মাঝে শুয়ে আছো আজীব সাজে, ভিখারিদের ভিক দিয়ে দে, ও হযরত কিবলা, ভিখারিদের ভিক দিয়ে দে, ও বাবাজান কিবলা, ভিখারিদের ভিক দিয়ে দে, ও আমির বাবা, মদিনার গোলামি আমায় দে, মদিনার, ও হযরত কিবলা। শিরিক করি নাই? আল্লাহ সবাইকে কবুল করুক। শিরিক করা অনেকে বলে না, খোদার কসম, মদিনার গোলামি যেদিন আমি লিখেছিলাম, অনেকে অনেক কিছু বলুক না, এটা আমার নজরেও রাখি নাই, কারোর সাথে মিলও দিই নাই। এটা আমি আসার সময় আপনার মুরাদপুর থেকে শুরু করেছি, কারণ ওই দিন আমার প্রোগ্রাম ছিল 11টায়, আমি যেতে যেতে হয়ে যাবে 1টা। এখন আমি কি করব? যেখানে যুগ বরেণ্য আলেমরা তকরির করে ফেলবে, হাসান রাজার ওয়াজ কে শুনবে? কোরআনের আয়াত তো আর নতুন করে দিতে পারবো না। প্রথম দাওয়াত আঁর মাইজভান্ডারী দরবার শরীফে, সুবহানাল্লাহ। এই ডাক্তার বাবাজান কেবলা এই ময়দানের মধ্যে আসেন, আল্লাহু আকবর। যেদিন ওয়াকফ করে দিয়েছিলাম, বাবা, আমার ওয়াজ আর লাগবে না, আমি তোকে দিয়ে দিলাম। সুবহানাল্লাহ বলবেন না? খোদার কসম, আমার মদিনাওয়ালা রসুল আঁর হযরত বাবাজানরে হইল্লা ভালোবাসে। সুবহানাল্লাহ। আমিরুল আউলিয়ার ভালোবাসা হইল্লা আল্লায় জানে। হবার গেই আঁই নিজের লিস্টে যতবার গুনি, তত একবার দুইবার বেশ কমে যায়গই। সুবহানাল্লাহ। এই মদিনার গোলামি লেহনর ফরেত্তে এতবার আল্লাহ আঁরে মদিনা শরীফর মধ্যে নিয়ে আইয়্যে। আল্লাহ কবুল করুক। তো অনরা আজি আমির ভান্ডার আরো আমিরুল আউলিয়াত্তুন ভিক্ষা চঅন না। আরো এই আমিরুল আউলিয়ার পৌত্র হযরতে আবু শাহ আল আমিরি রহমতুল্লাহি আলাইহি কদ্দাসাল্লাহু সিররাহুল আজিজের ওয়াস্তা দিয়ে আপনি দেখবেন, আজকে পেয়ে যাবেন। আমিন বলেন। আল্লাহ সবাইকে কবুল করুক। সবার কাছে আমার দোয়ার দরখাস্ত রেখে আমার এতিম মেয়েদের জন্য দেখতে যাওয়ার জন্য এবং একজন এতিম মেয়ে নষ্ট না করে আমার কাছে পাঠাবার জন্য সবাইকে দাওয়াত রেখে আমার বক্তব্য এখানে শেষ করলাম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।